밀가루, 설탕, 소금, 이스트, 달걀, 물을 준비해주세요. 재료는 크림치즈, 슈가 파워예요. 밀가루를 채 내려주세요. 설탕을 넣어주세요. 소금을 넣어주세요. 이스트를 넣어주세요. 달걀도 넣어주세요. 마지막으로 물을 넣어주세요. 반죽 완성! 따뜻한 곳에서 1초 발효해주세요. 거미줄 모양이 보이면 잘 된 거예요. 반죽 속에 크림치즈를 넣어주세요. 기를 만들어 붙여주세요. 이 차 발효해주세요. 초코펜으로 예쁘게 꾸며주세요.